নমস্কার। আজি বিশ্ব পরিবেশ দিবস। বিশ্ব পরিবেশ দিবস উপলক্ষে মি মাসুঘাটে মোর গাঙর পথগত গাছ বৃক্ষরোপণ করলু, পাতাবাহার, এবং সারাদিনহান এপেই যেতা যুবক আছে, তারতো নিপেন, তার তত্ত্বাবধানে নুৱা পথ আগ আছে, পাতাবাহারর গাছ রুইতই। আজিকার দিন এহানাত আমি সাধারণত যেগো যেপেই থাক, নিজর ঘরে গাছ আকেনি থাকি। এই চিন্তাধারালো বিগত বহুত 15-20 বছর ধরিয়া কাম করিয়া যাউরিগা। এবাকা জেএস নিউজ বারো জেএস পৌ পেজ তার মোর নিজস্ব দায়িত্ববোধ, কর্তব্যবোধলো আজি আইয়া গাঙে বারো পাতাবাহারর গাছ রুইলুগা গাঙর পথ। সমাজরাং কুঙ্গই কিতা করল প্রশ্নহান নাগই, মি কিতা করে পারুরি, এহানেই ডাঙর ইয়েহান। ওর লগে আছিল তেপেত, তার নিজস্ব পথে করে বা হরিদাস তার হবানাখান। গাঙে যেতা গোবর আছে, তা হাবি পথগ পরিষ্কার করে দে, করিয়া এসাদে neat and clean করিয়া থদিছে।